안녕하세요. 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 세상 가장 친절한 안방주치 공개클리닉 웰 박민설입니다. 여러분 혹시 간밤에 안녕히 잘 주무셨나요? 요즘 열대야 때문에 더워서 잠 설쳤다는 분들도 계실 거고 이 귓가에서 모기가 앵앵거려서 잠 깼다는 분들도 계실 텐데요. 사실 계절과 상관없이 늘 잠자리가 힘든 분들이 있습니다. 바로 코골이, 이 수면 무호흡증 앓고 계신 분들인데요. 이거는 나뿐만 아니라 같이 생활하는 가족까지도 좀 잠에 힘들게 하는 원인이죠. 오늘 공개클리닉 웰에서는요, 코골이와 수면 무호흡증에 대해서 자세히 알아보도록 하겠습니다. 그 전에요, 언제나 우리의 주말 아침을 굿모닝으로 열어주는 세 분 소개합니다. 어서 오세요. 안녕하세요. 우리 전화장사 이만규 교수님, 카사노바 성경 씨, 그리고 요리명인 박경래 선생님까지 네. 세 분은 간밤에 잘 주무신 것 같아요. 얼굴이. 아니에요? 근데 이게 하는 바람에 못 잠은 네. 났어요. 진짜 편하게 자야 되잖아요. 네. 근데 코 고는 것 때문에 코 좀 고세요? 저는 골더라도 예쁘게 곱니다. 근데 솔직히 천하장사시잖아요. 근데 네. 코를 고면 진짜 크게 막 아니요, 막 아니, 이렇게 고싶것 같은데. 의외로 코를 네. 좀 이렇게 골기는 곤다고 그러는데 네. 좀 이렇게 귀엽게 요렇게 고는데 제 옆이 문제. 아가처럼 보시네요. 네. 제 옆이 문제입니다. 아, 그 어젯밤에 네. 사모님께서. 삐졌는가 봐, 진짜. 근데 야, 내가 잠을 요즘 피곤해서 좀 잠을 못 자겠는데 니 딴 데 가 좀 잘 수 없나? 그랬더만 처음에 얼굴이 약간 돌아가더라고. 네. 그러다 아침에 집에 방이 자기가 자질 않더라고. 네. 딴 데가 바깥에 자고 있더라고. 내가 왜 코 곤다고 네. 너무 심하게 고니까 어떻게 보시는데요? 거의 뭐 에이, 그럼 과장 같은데. 진짜. 네. 아니 근데 너무 하는 거 아닌데? 아니에요? 그래도 네. 사랑하신다면 코 고는 소리도 이렇게 자장가로 들려셔야 되는 거 아닙니까? 아니, 그럼 근데 성경 그게- 씨는 여자친구가 맨날 옆에서 이렇게 괜찮아요? 자장가처럼 들리죠. 아, 그 진짜? 소리가. 아니, 살아봐. 성경 씨는 뭐 간밤에 얼마나 잘 그게 주무셨습니까? 저는요 혼자 살고 있거든요. 네. 십몇 년을 혼자 살다 보니까 자취하다 보니까 제가 코를 고는지 안 고는지 사실 몰라요. 그래서 혼자 이게 자가 치료를 할 때 어떻게 해야 되고 방법은 또 뭐 있는가 참 궁금합니다. 네. 우리 박경래 선생님 어떠세요? 하다가 그 소리를 안 들으면 이제 잠이 안 온다. 본인이요? 옆에 계신 분께서. 아우 내 미모를 봐라 골겠는가. 예. 나는 안 곤다. 그래요. 코골이, 수면 무호흡증. 사실 이렇게 웃어넘길 정도면 괜찮지만요. 심각한 분들도 많이 계십니다. 심하면 수면 무호흡증에까지 이를 수 있는데요. 이걸 또 방치하면 우리 몸이 위험에 노출되거든요. 그래서 오늘의 첫 번째 차트, 여기서 들어옵니다. 수면 무호흡의 위험성 차트입니다. 오늘은 이게 좀 가려진 부분이 많은데 어떤 능력이 저하되는지, 어떤 게 안 좋은지 저희가 좀 가려봤거든요. 어떤 능력이 첫 번째로 저하가 될까요? 일단 밤에 잠을 잘 못 잔다는 거는 뭐 일할 때도 업무 능력 저하? 업무 능력 네. 당연하겠죠. 네. 집중력이 떨어질 것 맞아, 같고 맞아요. 이게 정신이 산만할 것 같아요. 네. 내가 왜 이렇지 막 피곤하다 이 생각만 하지. 네. 이게 인지 능력. 맞아. 일단 한번 보겠습니다. 네. 첫 번째 거. 운전 운전 능력 능력 저하래요. 네. 이렇게 운전하는 그 운전 말씀하시는 거예요? 네. 야, 진짜 근데 요즘 맞아. 이게 고속도로 졸음운전 가보면은 사고들. 네. 거의 대부분이 큰 사고 나는 게 다 졸음운전이라 그러잖아요. 네. 그리고 오죽하면 우리가 졸음쉼들 참 많이 만들어 놨더라고. 야, 이게 운전 능력이 저하된다. 다음도 보겠습니다. 부정맥, 허혈성 심장 질환도 상당히 위험한 병인데 이외에도 더 있다고 하네요. 수면 무호흡으로 인해서 생길 수 있는 질환들입니다. 고혈압. 고혈압에 급사까지 해요? 네. 자다가 그렇다고 하네요. 어머, 무섭죠. 씹어라. 네. 아까 그 선생님께서 저 대기실에서 네. 얘기하실 때 옆에 계신 분 때문에 못 주무시겠다고 네. 그런데 이러고 소리가 없으시다는 거예요. 그러면 무섭지. 그러면 깨우려고 이렇게 하면 이걸 반복하신대요. 코 많이 곤다. 아우, 이거 위험하실 수 있겠어요. 그러다가 그 소리가 좀 자다가 안 들리면 어머 어디가 아프나 영감 어디 그런 아프요. 분들 많아요. 오히려 또 그 소리로 처음에는- 이제 생사하게 되는 거네요. 처음에는 그런 코 골고 막 이렇게 하는 분들이 처음에는 짜증나고 왜 당신이 코 골고 잠못 자 막 이렇게 하다가 어느 순간 코를 안 골면은 불안다. 건드려 이렇게. 진짜 막 급사집 나왔잖아 이렇게. 어떡해. 돌아가시는 줄 알고. 다음도 보겠습니다. 심지어 뇌혈관계 질환도 몇 배나 증가하는지.
혹시 맞추실 수 있겠어요? 두세 배? 4배입니다. 우와, 4배. 상당히 많죠. 네. 뇌혈관계 질환 4배. 거기다가 고지혈증. 당뇨병, 당뇨. 고지혈증, 비만의 원인을까지 이게 또- 이룰 수도 있다고 하네요. 이것도 아, 비만이 코 고는 게 뭔 비만하고 연결이 돼요? 코 골다가 그럼 살찌는 거예요? 너무 억울하다고 살은 뭐 숨만 쉬고 코에 살쪘다는 소리는 가끔씩 네. 농담으로 하거든요. 살찌는 얘는 아무데나 찌는가 봐. 네. 비만은 막 어디다 다 갖다 붙이네. 아이고 올란다. 유독 비만에 날카로운 우리 패널들입니다. 네, 단순히 근데 잠을 자는데 문제가 좀 있는 줄 알았더니 우리 몸 곳곳에 영향을 안 미치는 데가 없죠. 좀 자세히 알아보겠습니다. 수면 무호흡 그리고 코골이에 대한 궁금증을 해결해줄 오늘의 친절한 안방 주치 정재은 원장 모셨습니다. 어서 네. 오세요. 어서 오세요. 네. 왜 오래 이렇게 기다리셨죠? 젊어요? 네. 안 젊습니다. 안 젊어요? 네, 젊지 않습니다. 알고 보면 뭐 53, 뭐 이러신 건 아니잖아요. 네, 그까지는 아닌데 오늘 한 60 됐습니까? 조금 안 됩니다. 완전 동안. 원장님은 그러면은 코 안 고시나요? 저도 코는 좀 고는 편이에요, 사실. 네, 특히나 뭐 음주하거나 이러면 이제 코 곤다는 소리도 들어봤거든요. 네. 코 고는 것 자체는 사실 뭐 너무 극심하게 골지 않으면 괜찮다라는 뭐 설도 있지만 네. 실상은 그렇진 않지만요. 일단 네. 그래서 코 고는 것 자체가 무조건 문제가 있다는 건 아닙니다. 하지만 여기 보면 급사 너무 급사한다는데? 무섭습니다. 네. 이것들은 지금 수면 무호흡증의 위험성들에 대해서 열거해 놨거든요. 그래서 저희가 이제 수면 무호흡증 환자분들은 야간 수면의 질이 너무 좋지 않고 그 양도 많지 않아서 아무래도 그거에 대한 것을 낮잠으로 보상하려는 몸의 상태가 따라오게 돼 있습니다. 예. 그래서 자기가 원하지 않는데 이제 낮잠이 너무 심하게 오게 되면 이러한 운전 능력이 많이 저하가 되고 낮졸림이 생기고 인지 능력이 치명적인 결함이 생기기 때문에 이로 인해서 2차적인 사고들이 많이 생길 수 있습니다. 네. 아까 이제 저희끼리 뜯어봤을 때 저는 궁금했던 게 AHI 20 이렇게 써 있잖아요. 이게 네. 사실 무슨 뜻인지 잘 몰랐거든요. 무슨 뜻인가요? 이제 이 AHI라고 하는 거는 네. 이제 암니아 하이포니아 인덱스라고 해서 이제 자는 동안에 무호흡과 저호흡의 숫자를 이제 세는 걸 말하거든요. 그래서 이제 저희가 보통 5미치 정상인데 이제 20이 넘어가는 어느 정도 중등도 이상의 무호흡증을 가지신 분들은 저렇게 뇌혈관계 질환이 통계적으로 4배 이상 증가된다는 심하면. 네, 그런 통계가 있습니다. 그리고 비만의 원인이 될 수도 있어요? 이제 비만뿐 아니라 여기 나오는 당뇨나 고지혈증 같은 대사증후군이 수면 무호흡증과 연관이 있다는 통계가 논문으로 많이 나오기 때문에 네. 네, 저런 자료는 이제 신빙성 갖고 있는 그렇구나. 네. 저희는 근데 이제 흔히 코골이가 심해지면은 뭐 코골이가 시끄러우면 수면 무호흡증인가 뭐 이렇게 생각을 그렇죠. 하는데 차이가 좀 있을까요? 수면 무호흡증과 코골이의 관계는 사실 이제 뭐 간단히 비유를 하자면 햄버거랑 뭐 감자튀김 같은 그런 느낌이라고 보시면 돼요. 세트. 그렇죠. 뭐 하나만 이제 선택할 수는 있지만 대부분은 이제 이게 있으면 이게 있는 경우가 많거든요. 네. 그래서 코골이가 심하신 분들의 통계적으로 중증 코골이인 경우는 35% 이상에서 수면 무호흡증을 동반하고 있고 코골이부터 말씀을 드리자면 사실은 좁아진 귀도의 통로로 이제 숨을 왔다 갔다 할 때 이제 그 좁아진 기도가 아무래도 진동이 되게 되면 그런 네. 진동 소음 자체를 코골이라고 하는 거고 이제 그게 완전히 폐쇄가 되면 막히는 걸 무호흡이라고 하니까 사실은 그 두 개는 이제 하나의 일련 관계라 보기도 하고 네. 이제 거의 두 개가 동반돼서 나타나는 경우가 많은 그래서 엄청- 이제 네, 세트처럼 그렇죠. 이야기를 하신 거군요. 네, 그럼 아까 우리 이만기 교수님 같은 경우에는 어떻게 코 고신다고요? 아기처럼? 새록새록 끈기 아기 코. 네. 네. 이렇게 소리가 좀 앙증맞아도 수면 네. 무호흡증일 수도 있나요? 그렇죠. 소리의 크기랑은 상관이 없을 수도 있는 거네요. 크게 관계가 없을 수 있습니다. 근데 코 고는 사람들이 워낙 많아요. 네. 그냥 옆에 사람 또 코 골고 저 코 골고 뭐 이런 느낌인데 근데 이게 굳이 뭐 수술 막 하고 뭐 그게 심각한가요? 대부분 뭐 그냥 놔두잖아요. 특히 나이가 드신 분들이 코를 좀 더 많이 고는 것 같은데요. 그 통계 같은 게 있을까요? 성인 60세 이상의 성인 남녀를 대상으로 조사를 했을 때 성인 남자의 60% 그리고 성인 여성의 60세 이상 성인 여성의 40%가 사실 코골이를 갖고 있다는 통계가 있거든요. 네. 하지만 그 중에서 실제로 전체에서 국민 통계를 봤을 때는 6분의 1 정도, 16% 정도만이 수면 무호흡증을 갖고 있다고는 통계는 되어 있는데 사실 이 통계는 모든 사람을 다 수면 검사를 정확하게 하지 않았기 때문에
다 신뢰할 수 없는 그런 통계라고 맞아요. 보시면 그리고 사실 혼자 사는 분들 같은 경우는 진짜 본인이 코골이가 심한지 모르는 경우도 많잖아요. 성경 몰라요. 씨처럼. 네. 뭐 오히려 통계부터 많을 수도 있겠네요. 네, 많다고 네. 생각합니다. 혹시나 몰라가지고 아침에 딱 일어났는데 여기 목이 아파요. 목이 아파가지고 제가 한번 이게 왜 목이 왜 아프지? 그러면서 코를 골았나? 하면서 흉내를 내봐요. 딱 거기가 아파. 딱 그 부분이 알고 보면은 옆집 이웃은 맨날 고통받고 있을 사람이 거기가 딱 옆집에 아픈 거야. 물어보세요. 그래서 내가 코를 고나? 그렇다고 누굴 옆에 재워볼 수도 없고. 코 고는 분들이 워낙 많으니까 오늘 저희 뭐 패널분들도 참 궁금한 게 많은 것 같습니다. 하지만 이 코골이 그냥 방치했다가는 수면 무호흡증인지 모르고 지나칠 수도 있고 그러면 또 건강이 악화될 수 있겠죠. 자, 특히나 직업이 운전기사라면요. 치료하지 않고 놔둬선 더 위험할 겁니다. 오늘 닥터의 진료일기 운전 중에 졸려서 힘들었다는 한 남자분의 사연 저희가 카메라에 담았습니다. 지금 바로 만나보시죠. 네, 오늘의 주인공입니다. 코를 골다 보면은 밤에 자주 깨고 잠도 잘 못 자죠. 마을버스 운전기사인 이정만 씨 고민이 많으셨대요. 나 혼자만 타고 다니는 차가 아니기 때문에 정말 신경 많이 씁니다. 운전도 잘해야 되지만 손님들 안전도 보장해야 되고. 교대로 근무하다 보니 들쑥날쑥한 생활 패턴도 한몫했습니다. 이정만 씨처럼 주간졸림증, 운전 능력 저하는 코골이 수면무호흡증의 가장 흔한 증상 중 하나입니다. 아무래도 순간적으로 신호 대기할 때나 이렇게 막 나도 모르게 졸음 운전을 하고 있더라고요. 깜짝깜짝 놀라면 수면 무호흡증 그런 게 있어서 제가 제대로 잠을 못 잔 것 같아요. 코도 골거리니까 제가 코골수에 깨고 이런 중간중간 깨고 이런 좀 시간이 좀 많다 보니까 그렇게 숙면을 못 취하는 것 같습니다. 저는 그렇게 코골뿐이 아닌 것 같은데. 오늘 결국에는 또 병원을 찾아가셨어요. 이분의 경우 우리 이정만 씨 왜 코골이가 있었던 건가요? 이 환자의 경우에 비염과 축농증이 있었고 공기가 지나다니는 통로를 편도가 막고 있었습니다. 네, 그래서 원인인 비염과 축농증을 저희가 수술로 치료했고요. 늘어져 있는 목젖과 영국의 일부도 제거하고 구인도 확장하는 방법의 코골이 수술을 함께 했습니다. 가슴에 먼저 붙일 거거든요. 자, 몸 이곳저곳에 이런 장치를 붙입니다. 어떤 검사를 하시나 봐요? 네, 이분 같은 경우에 이제 밤 사이에 수면을 정확히 측정하는 수면 다원 검사를 하는 건데요. 수술 전에도 하셨거든요. 수술 후 검사를 비교해 보기 위해서 이날 검사를 하는 겁니다. 그래서 무호흡 뇌파, 근육 움직임, 사지 떨림 같은 거를 정확히 측정할 수 있고 저렇게 적외선 카메라로 자는 모습까지 담아서 종합적으로 분석하는 검사입니다. 자, 얼마나 변했는지 그렇다면 볼까요? 무호흡 지수 AHI가 30에서 3점 정도 10분의 1로 감소되었고 비정상적인 뇌파와 맥박이 이제 정상적으로 돌아와서 환자분께서 잠을 좀 잘 잘 수 있게 됐습니다. 수술하고 나니까 이제 저 상태가 다 좋아지니까 그게 연관이 있었구나 이런 생각을 해보면 진작에 좀 했으면 좋았을 걸 이런 생각도 앞으로 이제 좀 너무 잘했다 생각됩니다. 이제 코로 숨 쉬는 게 이제 일단 편하니까 다시 태어난 기분입니다. 그러게요. 이제 밤에도 푹 잘 주무시고요. 언제나 안전운전 해주시기를 부탁드리겠습니다. 진짜 다행이네요. 네, 이게 수술하니까 확 주는구나. 네. 네, 선생님 맞아, 뭐 그 맞아. 화면으로 몸에 뭐 붙이고 네. 이렇게 드득드득 붙이는 수면 검사하는 거 다 맞다 아닙니까? 네. 그러면 그거 하면 잠 잘 자는 거 압니까? 그렇습니다. 사실 저희가 가장 정확한 현존하는 수면 검사는 이제 수면 다원 검사이고 그 수면 다원 검사는 이제 종류가 1단계부터 4단계까지 해서 4가지가 있는데 지금 가장 정확한 건 당연히 1단계 수면 다원 검사입니다. 저 아까 화면에서 보셨던 환자분이 했던 그 검사고요. 이제 이 1단계 수면 다원 검사만 우리나라에서 건강보험 적용되는 검사고 보험도 돼요? 보험이 됩니다. 네, 그래서 보험에서 검사하면 뭐 그렇게 비용이 비싸지도 않고 이제 검사하는 동안에 하루에 병원에서 하루를 주무시고 이제 저런 엄청 많은 센서를 붙이고 주무시는 검사고요. 네. 비교적 정확하게 수면 단계나 많은 것들을 측정할 수 있습니다. 근데 저 막상 이렇게 붙이면 좀 가서 이렇게 누워 있으면 잠 잘 안 올 것 같은데 막 불안해가지고. 대부분의 네. 환자분들이 이제
막 붙일 때 걱정을 그거부터 하세요. 네. 내가 이거를 붙이고 잘 수 있나? 사실 26가지 센서거든요. 26 센서. 오. 근데 이거를 붙이고 내가 잘 수 있나? 대부분 잘 주무세요. 너무 못 주무시는 분들도 계신데 그거는 정말 드물고요. 대부분 그렇구나. 잘 저는 주무십니다. 의뢰 좀 코골이가 심하신 분들은 체격도 좀 같이 클 거라고 생각을 했는데 또 우리 진료얘기 영상 보니까 아니시더라고요. 그렇게 뚱뚱하거나 뭐 배가 나오거나 그러지 네, 않은 네. 분 같거든요. 아까 저 이정만 씨 같은 경우는 이제 저희가 검사를 하고 결국 치료로 수술을 하게 된 케이스인데요. 이제 좀 비만하신 분들이나 이제 체질량 지수가 너무 높으신 분들 같은 경우는 수술하고 재발률도 조금 높으신 편이고 효과가 조금 덜한 면이 있고 저렇게 이제 약간 비만하지 않으신 분들에서 골격적인 문제가 많으신 분들은 수술적인 치료를 했을 때 효과가 비교적 좋은 편입니다. 네. 맞아요. 요즘 그 스마트폰에 보면요. 그 수면의 질을 체크해주는 어플리케이션이 있더라고요. 아, 그래요? 그래서 뭐 유료 버전은 제가 찾아보니까 코골이를 하는 순간마다 녹음을 해가지고 다음날 아침에 들려주는 것도 있고 예를 들어서 뭐 밤에 12시에 잤다가 8시에 일어났다. 그럼 나는 8시간을 잔 것 같지만 실제 질이 좀 좋은 수면 시간은 뭐 5시간밖에 안 되네요. 뭐 이렇게도 하고요. 자가 진단을 하는 방법도 있던데 이것도 좀 정확한 편인가요? 그런 어플들은 이제 실제로 하시게 되면 휴대폰을 머리맡에 놔두고 그다음에 뭐 밴드 같은 걸 찰 때도 있고요. 뭐 이제 그렇게 해서 이제 휴대폰에 의지해서 주무시게 되는데 머리를 이제 핸드폰에서 스피커에서 좀 멀어지면 그런 사운드 자체가 정확하지가 않아서 코골이나 무호흡 자체도 조금 덜 읽히는 경향이 네. 있고 아무래도 그런 뇌파라든가 뭐 이런 호흡 기류 이런 것들이 이제 아무래도 그런 어플에서는 구현하기가 많이 힘든 면이 있어서 사실 그렇게 정확한 편은 아닙니다. 정확한 편은 아니고 하지만 그래도 어느 정도는 잡아주고 그 어플에서 만약에 무호흡증 심하다라고 나오면 사실 이거는 병원 바로 오셔야 됩니다. 그럼 뭐 자가 진단 정도로는 써도 괜찮겠지만 이거 써보고 심하다 하시면 바로 또 병원 가셔야 되겠네요. 이 그 어플을 쓰는 거는 이제 자가 진단용은 좋은데 이제 이거를 신뢰해서 여기서 괜찮다고 해서 무조건 안심하시면 안 돼요. 그 얘기 코 곤다 안 곤다만 좀 네. 체크하고 그렇죠. 만약에 네. 곤다고 판단하면은 병원 가서 정확한 맞아. 진료를 받는 게 아무리 좀 좋다. 자도 피곤하다 하는 분들은 병원을 내원해 보시는 게 좋겠네요. 근데 원장님 이게 아까 말씀하셨다시피 하루 저녁을 주무셔야 된다 그랬잖아요. 네. 병원에서. 네. 그럼 자면은 하루 숙박도 해야 되고 네. 센스도 아까 26가지를 달아야 되고 네. 하룻밤 숙박비가 꽤 비쌀 것 이게 같거든요. 보험이 된다고 해도 좀 비쌀 수가 그러니까. 있잖아요. 조식도 나오나요? 죄송합니다. 주식은 안 나옵니다. 그래서 그 호텔 가격보다 싸다고 알고 계시면 되겠습니다. 네. 그럼 그것도 보험이 됩니까? 네, 그렇죠. 2018년 7월 1일부터 이제 수면다원 검사가 보험 적용이 되기 때문에 예전에는 좀 비교적 비쌌거든요. 근데 최근에는 오시면 다들 생각보다 저렴하다고 많이 놀라시는 편이고 네. 이제 그거에 이어서 수술을 받으시거나 이어서 양압기를 하실 때도 이 수면다원 검사를 하신 분들은 또 보험에 연속해서 적용을 받을 수 있기 때문에 비용적으로 많이 절감이 되셨습니다. 어떤 분은 코골이가 심하다고 그러셔서 주무실 때 코에다 뭐를 착용하시고 네. 뭐 우 하는 기계를 틀어놓으니까 코를 네. 안 거신다고 또 그러시는 뭐 분이 있어요. 민간 여보 엄청 많이 나와 있어요. 네. 조금 이따 카드라에서 정확하게 이야기해 줄게요. 네, 정확하게 이야기해 민간 줄게요. 여보. 참 그렇게 코골이를 하는 분들이 많은 만큼 카더라도 어마어마할 텐데. 어마어마하죠. 그래요. 얼른 네. 카더라 만나보도록 하겠습니다. 네, 참 코고는 분들이 많은 만큼 코골이, 수면 무호흡에 관한 속설도 정말 많겠죠. 그 속설들 바로 잡아보는 바로 그 시간입니다. 네, 카드라 통신의 울고 웃는 카드람과 인터넷 검색을 맹신하는 검색녀의 OX 퀴즈. 극장. 이것도 자신 있습니다. 이거는 제가 아까 그것도 알려드렸잖아요. 코골이 어플리케이션이 있다는 거. 네. 제가 그만큼 이제 정보력에 상당히 강한 편이기 때문에 오늘 제대로 알려드리도록 하겠습니다. 저는 생체 실험을 그냥 하고 있습니다. 네? 생체 실험 하고 있기 때문에. 네. 민서 씨 코 골아봤어요? 코를 근데 한 번씩 곤다고 하더라고요. 네, 저는 코 많이 네. 골아봤습니다. 네, 옆 사람도 코 골고 있고, 네. 뒤쪽도 코 골고 있고, 옆에 아들은 입까지 코골이도 갑니다. 유전인가? 유전이. 이것도 궁금하네요. 근데 코골이 유전은 모르겠는데. 가족 내력이 좀 있나요? 수면 무호흡증 유전 있을 수 있습니다. 그래요? 네, 하나 구조 알았네요. 같은 경우는 네. 이제 뭐 이제 체격이나 그렇죠. 코 모양도 다 닮으니까. 그렇죠. 체형이나 이제 그런 얼굴 구조가 아무래도 하구태나 이런 게 있을 가능성이 있기 때문에 야, 유전이 될 코골이 가능성이 유전자가 있으시네요, 그럼 교수님은. 그렇죠. 아버지가 네. 좀 고르셨던 것 같아요. 네, 네. 근데 이게 원장님, 이게 남자 여자 비율로 봐서 남자가 코골이가 많아요, 여자가 코골이가 많아요?
남자가 더 많습니다. 남자가 더 많습니다. 네. 알겠습니다. 일단 네. OX 퀴즈를 얼른 갑자기 또 궁금한 게 너무 많아요. 네. 자, 카더남과 검색녀의 열띤 승부 시작해 보겠습니다. 원장님, 문제 주시죠. 첫 번째 문제입니다. 코골이가 있으면 성욕이 감퇴될 수 있다. 성욕이요? 네, 성욕. 아니, 이것을 아니. 뭐라고 검색하는 거예요? 검색해봐요. 저는 뭐 다 이미 지식을 가지고 있으니까 네. 검색해봐봐 뭐라고 아니. 나오는지. 아, 검색을 이게 하기도 아니, 이러다 뭐 소개팅 가서 코도 고시냐고 다 물어봐야 되겠어. 죄송한데 그러니까. 코를 고시나요? 예. 일단 뭐 정말 제가 볼 힘드네요. 때는 네. 코골이가 성욕하고 전혀 관계가 본인 지금 그럼요. 저는 뭐 있습니까? 예? 네. 코골이랑 그건 전혀 관계 없습니다. 네. 왜냐하면은 이게 뭐라고 검색을 코하고 네. 비뇨기하고 이비인후과하고는 전혀 다른 계통이기 때문에 그렇죠. 네, 전혀 달라요. 아, 그러면은 교수님은 X 저는 하십니까? 당연히 X죠. 나도 네. 그거는 그 상관이 있나? 두 분께서 코골이가 좀 있다고 하셨죠? 음. 네. 성기능 장애랑 성욕이 감퇴되는 거랑 뭐 관계 있겠습니까? 아무 관계 없는 거지. 저도 네, X. X죠. 근데 나도 아무래도 X다. 잠도 잘 못 자면은 잠 못 자면 더 좋지 않을까? 보통 우리가 왜냐면은 기찻길 옆에 사시는 분들은 다 보면은 아이가 많아요. 네. 우리 시집 식구들만 해도 열납니다. 그러니까 신납니다. 아이가 많아 기찻길 옆에. 원장님 정답을 발표하기 전에 왜 이런 문제를 내셨어요? 네. 얘기가 이렇게 될 줄 몰랐네요. 점잖으신 분 같았는데. 네. 아, 네. 네. 아, 잠깐만요. 저는 일단 O 가겠습니다. 검색을 했는데 남성 호르몬이 또 감퇴될 수 있다고 하네요. 네. 원장님, 저도 정말 궁금하네요. 정답은요? 정답은 죄송하지만 O입니다. 남자 편 그거 뭔 관계가 있어 코골이하고? 근데 이거 좀 놀라운 사실이에요. 놀라운 사실이다. 네. 진짜 놀라운 사실입니다. 네. 우리 영감 같은 경우는 코 안 걸었다 하면 아마 저 날라가 보고 없다. 어디를 이게 진짜 그게 네. 현실이에요 진짜? 코를 네. 고셨기 때문에 가족의 평화가 지켜진 그래, 거다. 그런- 네. 그런 이 정도로 거구나. 정리를 하고 좀 설명 듣겠습니다. 네. 아까 사실은 박민설 씨가 찾았던 네. 그 내용이 맞습니다. 아 네. 진짜로 그러면 남성 네. 호르몬 네. 분비가 좀 저하되는 건가요? 네, 그 혈중 테스토스테론이 수치가 매우 중요한데 이제 중증의 수면 무호흡증이 있는 환자군에서 통계적으로 40% 정도 테스토스테론의 감소가 나타나는 게 확인이 되었고 이제 이렇게 테스토스테론이 감소되면 이런 성욕구뿐 아니라 이제 뭐 발기부전 그리고 오르가즘 능력이라든가 성적 시도 횟수 전체가 다 감소될 수 있는 그런 큰 부작용이 있을 수 있습니다. 야, 네. 이제 소개팅 무섭네. 할 때 하나의 질문에 그러니까. 더 붙겠네. 성경 씨 그러면 코골이 안 곤다고 하세요. 그래 아니면 안 군다고 네. 이런 것도 표현 안 하고. 죽은 듯이 잔다고 하세요. 네. 혼자 내가 애기 코. 애기 있고 어떻게 아, 네. 다 애기 코 온다. 이렇게 해야 되는 이게 거야. 참 기혼자들뿐만 아니라 이 미혼 남녀들에게도 상당히 유익한 저희 네. 공개클리닉 웰이네요. 아이고 첫 번째 문제 그러면 저 혼자 맞았네요? 축하드립니다. 네, 알겠습니다. 새로운 사실을 또 알게 됐네요. 진짜 새로운 네. 사실인데. 원장님 두 번째 문제도 너무 궁금한데 두 번째 퀴즈 주시죠. 두 번째 퀴즈입니다. 옆으로 누워 자면 코골이를 줄일 수 있다. 옆으로 네, 이게 뭐 말도 그게 뭐 거의 생체 실험에서 나온 거잖아요. 옆으로 넣어요. 옆으로 자면은 저는 절대 바로 못 자는데 옆으로 자면 잘 수 있거든요. 네. 코골이는 근데 줄일 수 코골이 있어요. 방지 베개라는 게 있네요. 또 검색을 해보니까는. 베개도 있죠. 네. 베개도 있고 수면을 편안하게 해주는 것도 있고. 근데 이렇게 자다가 보통 보면은 우리가 자다가 이렇게 되나? 아니 양쪽 자다가 옆으로 자는데 이렇게 보통 밀치잖아요 이렇게. 네. 네. 옆으로 이렇게 하면은 아 맞아. 안 코 물죠. 고는 사람 이렇게 민다. 그죠? 밀거나 이렇게 터치하면은 골다가도 많이 줄어들어요. 일단 코골이 방지 베개를 검색을 해봤더니 이게 옆으로 자게 돼 있네요. 네. 그러면은 오겠네요. 또 따라오려고? 아니 저도 찾은 거예요. 지금 검색했는데 베개가 나온 거예요. 민서 씨 먹고. 네, 저는 O. 아, 네. 옵니다. 오. 이게 분명히 이유가 있는 것 같은데 보니까. 근데 코골이 심한 분들은 또 옆으로 다시 주무셔도 계속 다시 골던데. 아, 진짜 오랜만에 우리가 카드라 통신에서 그 검색하고 이게 네. 카드라가 진짜 잘 일치가 된 거 같아요. 이랬는데 또 틀리면 이게 뭐... 그럼 우리 간만에 지금 통일인가요? 통일한 네, 문 알겠습니다. 저희 네 사람 모두 그럼 O 자, 가겠습니다. 네. 오늘 강력하게 저희는 정답은요? 주장. 강력하게. 제가 너무 쉬운 문제를 낸 것 같습니다. 어. 정답은 O입니다. 다행이네요. 다 맞았네. 네. 아 드디어 갔네요. 아까 진짜로 이야기했죠. 이게 이게 왜냐면은 네. 앞으로 잘 때는 괜찮았어요. 네. 뒤로 자면 이게 안 된다 그랬잖아요. 그 차에서 자다가도 이렇게 목 그렇지. 넘어가면은 칵! 요거의 네. 중간격인
모로 잔다. 이거는 내가 볼 때 당연히 괜찮을 것 같아요. 아유, 네. 궁금해. 왜 확실히 그런지. 옆으로 자는 게 좀 아, 도움이 되네요. 그렇죠. 교수님 말씀대로 사실 이런 거는 이제 중력의 영향입니다. 그래서 이제 뒤쪽으로 정면으로 바로 누워 주무시게 되면 중력의 영향을 받아서 목젖이나 인두부 그리고 혀 쪽에 있는 근육들이 후하방으로 처지게 돼서 기도가 찌그러지게 되죠. 그래 기도가 찌그러지게 되면 그쪽으로 출입하는 공기의 양이 줄어들고 그러면 유속이 빨라지게 되겠죠. 베르누이 법칙에 따라서 그렇게 되면 이제 와류 현상이 나타나기 네. 때문에 이제 안쪽에서 좁은데 유속이 빠르고 섞이니까 엄청난 굉음이 나는 겁니다. 네. 이 안에 하나의 협곡이 만들어지는 그렇죠. 셈이네요. 네. 야. 근데 이게 안쪽에 있는 그런 그 혀하고 이런 근육들을 좀 강하게 해주기 위해서 막 이렇게 하면 안 되면 그냥 근육이 좀 이게 나이가 드니까 더 처지는 것 같더라고요. 혀도 근육이잖아요. 이거 단련시키면요, 이렇게. 그 네. 단련하는 치료도 사실 이 외국에서 나와 있긴 네. 한데 오, 봐봐봐. 네, 근데 제가 봤을 때 효과는 그렇게 좀 미미한 편인 것 그럼 같습니다. 키스를 많이 하면 코골이 죄송합니다. 네. 아니 그러면 코 고는 소리가 크면 클수록 안 좋은 거예요? 통계적으로 그렇습니다. 네, 코골이 지수가 있거든요. 네. 코골이 지수라고 하는 거는 시간당 떨리는 그런 횟수를 저희가 보는데 그런 경우가 큰 경우가 아무래도 아까도 얘기 드렸던 좁은 곳을 빨리 지나가면 많이 떨리기 때문에 그런 경우 막히는 경우도 많아요. 진짜 심한 분들은 옆으로 자는 것도 소용없습니다. 얼른 병원 가셔야 돼요. 자, 마지막 문제입니다. 마지막 문제 주시죠. 마지막 문제입니다. 코골이는 코질환과 관련이 있다. 코 질환이요? 네. 코 질환이라면 뭐 비염이라든가 뭐 비중격 망고, 충농증 같은 코 질환. 아까 지금 계속 원장님은 이게 아니, 코하고는 검색해봐야겠다, 관계없고 이거는. 네. 이 뒤에 있는 그 중력에 의해서 와류 아까 현상이 베르누이의 법칙까지 나왔거든요. 목젖에 문제가 있다 그랬는데 네. 그럼 또 관계 없는 건데 그럼? 그치, 비염이 무슨 중력에 의해서 생기는 건 아니잖아요. 생각해보니까 그렇네. 저는 그럼 X 가겠습니다. 카드로 하는 것 좀 찾아. 아 갑자기 왜 바꾸는데? 잠깐만요. 아니 그래서 아, 카드로 그런 하는 것 것 좀 같아요. 찾아주세요. 네. 카드라지 막혔어 이게. 마음속에만 몇통 얘기를 안 돼. 있거든요. 네. 엑스로 간다고? 비염, 코골이 이렇게 검색을 해봤더니 또 이렇게 별 그게 안 나오는데요? 저는 어찌됐든 이게 코 질환하고 코골이하고는 약간 좀 연계성이 있다. 저는 O. 저는 그럼 X. 나는 그럼 나도 X 할게. 그러면은 그 요래 좀 따라가 주소 요래. 따라갈까요? 나무들끼리. 알겠습니다. 어싸. 자, 코골이 진짜 코 질환 같은 다른 코 질환이랑도 관련이 있을까요? 궁금합니다. 정답은요? 정답은 축하드립니다. X. 아니 김건희가 했거든요. 아까는 힌트를 잡아야 되는데 내가 거의 다 갔단 말이에요. 아, 그쵸. 중력 얘기를 이 아까 카드라도 이 하시더라고요. 눈치가 빨라야 되는데. 반년간 감사합니다. 코골이를 하셨는데 네. 오늘은 좀 근데 이게 또 얼핏 생각하니까 저는 뭐 네. 비염이나 뭐 그런 게 없어서 코골이도 없나? 뭐 이렇게 또 생각하게 되더라고요. 그렇죠. 이제 그 말을 처음에 만들 때 코골이라고 이제 처음에 명명을 하면서 이제 이게 코질환이랑 무조건 연관해서 생각하시는 분들이 있는데 네. 사실은 이제 아까도 말씀드렸듯이 코골이에 있어서 코질환은 불과 10% 정도밖에 영향을 안 줍니다. 네, 나머지 80-90%는 제가 계속 강조하고 있는 목젖이라든가 혀 부위 그리고 아랫기도 이쪽이 중추적으로 잡고 있기 때문에 코를 시원하게 연다고 해서 수면 무호흡증 코골이가 없어지는 건 아니에요. 그러면 원장님 이게 나이가 들어서 아까 얘기했던 중력에 뭐 네. 했지 않습니까? 나이가 들면 아무래도 근육이 좀 이렇게 느슨해지죠. 느슨해지고 네. 좀 처지고 이렇게 되지 않습니까? 네. 그러면 이게 젊었을 때와 나이 들었을 때 코골이 약간 또 차이가 날 수 있습니까? 맞습니다. 이제 젊었을 때 코골이는 약간 아무래도 근육이 긴장도가 높기 때문에 약간 소리가 이제 텐션이 있기 때문에 좀 고음 위주로 나고요. 이제 나이가 좀 들고 이제 그런 현이 처지게 되면 목소리도 변하듯이 코골이도 약간 중후한 맛을 이렇게 그러다가 이렇게 너 소리가 어떻게 중저음이 중저음 나오네. 네, 그런 경우가 좀 더 많습니다. 네. 이것도 되게 신기하네요. 신기하네요. 네, 아유 진짜 뭐 단연간의 생체 실험에도 불구하고 오늘 이만계 교수님 코골이 문제에서 모두 맞추지는 못하셨네요. 오늘은 지식인한테 졌습니다. 근데 덕분에 저도 새로운 사실을 알게 돼가지고 너무 재밌었네요. 네, 이제 선경 씨, 저희 네. 같은 미혼 남녀들은 소개팅을 가면 혹시 코골이 여부에 대해서 꼭 한번 알아보도록 합시다. 코 고시나요? 무조건 안 건다고 하는 걸로. 네. 아유 저는 코 안 겁니다. 네, 다음 주에도요 카도남과 검색녀의 대결은 계속됩니다. 원패. 코
코골이 도움이 된다는 이게 뿌리는 약도 있고요. 네. 이 보조 기구도 있잖아요. 네. 이런 거 착용하면 도움이 그러게요. 좀 아까 되나요? 베개 같은 것도 있고. 네, 오늘 제가 오프닝부터 지금까지 계속해서 하는 말은 똑같습니다. 네, 코골이는 코로 인한 게 연관되는 게 10% 정도밖에 안 돼요. 그래서 이제 코에다가 장치를 붙이거나 코를 뿌려주는 스프레이를 해서 비강을 넓히더라도 결국은 이제 아래쪽이 해결이 되지 않으면 한계가 있다는 거죠. 물론 기도가 어느 정도 열리긴 하지만 불편해하는 그런 무호흡과 코골이를 다 잡을 수는 없고요. 하지만 이제 그런 장치 중에서 치과에서 맞추는 장치가 있어요. 구강내 장치라고 해서 하악을 앞으로 전진시켜주는 장치인데 잘 때 이렇게 깨물면 앞으로 조금 튀어나올 수 있게 만들어주는 장치거든요. 예. 교수님 그렇게 하는 장치. 네, 맞아요. 이제 턱관절 장애가 있거나 하시는 분들은 그렇게 하기 힘든데 이제 이걸 치과에서 맞추셔야 돼요. 치과에서 오히려 맞추셔야 코가 되고. 아니라 네. 그래서 그런 걸 맞추면 이제 중등도 무호흡증과 코골이 정도에서는 효과를 보실 수가 있습니다. 2018년 7월 1일부터 이제 양압기라고 하는 잘 때 끼워주는 인공호흡기 같은. 아, 그 매드맥스에 나오는 그 대장이 하는 거 있잖아요. 네네, 그 대장분이 무호흡 있으셔서. 엄청 네. 크죠. 네. 그래서 그 좀 양압기가 무섭게 생겼더라고요. 맞아요. 사실. 약간 우악스럽게 네. 생겼어요. 그래서 그런데 그 양압기가 건강보험 일단 적용됐어요. 그러니까 예전에는 이제 구매하셔서 비싼 금액을 드리고 이제 거기에 대해서 하셔야 되는데 건강보험이 적용되면서 비교적 저렴하게 이런 접근할 수 있게 되었고, 이 양압기라고 하는 게 결국은 주무실 때마다 숨을 멈추는 무호흡증이 있어서 공기를 쏴주게 되겠어요. 그래서 이제 코로 통해서 구강에 있는 혀 쪽에 좁아진 부위를 넓혀주기 때문에 좁아진 부위를 넓혀주니까 숨을 쉴 수 있게 만들어주는 그런 기구고, 이 기구를 사용했을 때 그런 에어 스텐트가 생기기 때문에 주무시는 동안에 막히는 부위를 최대한 다 뚫어줄 수 있는 그런 이거 기구가. 보는 사람은 좀 우악스러워도 오히려 정작 이거 차신 분들은 좀 편안하게 주무시겠네요. 그렇죠. 근데 제 주위에 보면은 많은 분들이 이제 진짜 코를 너무 심하게 골아가지고 부부가 손을 잡고 클리닉도 가고 수술도 했다는 이야기 참 많이 들었거든요. 근데 많이 들었는데 그만큼 또 이렇게 하지 말라는 이야기 참 많이 들었어요. 가면 또 재발한다, 뭐 해봐야 소용없다, 다시 코 곤다, 막 이런 이야기 많이 들었는데 이게 이런 이야기 좀 어떻습니까? 좀 많이 좀 이렇게 많은 이야기를 많이 하는 편이죠. 그렇죠. 저희가 이제 그 수술을 뭐 이렇게 의사가 기분 좋을 때 하고 뭐 이런 게 아니고요. 이제 기준이 있어요. 그래서 미국 수면학회에서 2019년에 정한 가이드라인 AASM 2019에 따르면 이제 수면 다원 검사를 해서 15점에서 30점까지 이제 경도, 중등도까지는 이제 수술적인 치료와 양압기 치료를 동시에 어떤 거를 다 해도 할 수가 있고요. 이제 30점이 넘는 고도의 수면 무호흡증에 대해서는 양압기 치료가 우선적으로 하셔야 돼요. 그래서 이제 그런 각각의 이제 셀렉을 할 수 있는 치료는 이제 정해져 있는 편이고요. 이제 맞지 않는 치료를 했을 때 일단 재발을 할 수 있는 확률이 좀 올라가게 되겠고, 그리고 두 번째로는 아까도 제가 얘기 드렸지만 나이가 조금 연세가 드시면서 이제 그런 근육의 긴장도가 처지고 점막이 처지게 되면 그런 수술을 했던 땡겨놨던 부위가 처지게 되면 재발을 하는 경우가 그럼 다시 뭐 살이 찌거나 해도 좀 다시 코골이가 돌아올 수도 있는 거예요? 세 번째가 그런 경우입니다. 이제 수술하고 나서 너무 잠도 잘 자고 너무 기분이 좋으니까 많이 드시면 이제 수술해서 잘 먹으면 잘 자면 또 그 식욕도 올라가요. 그죠? 수술했던 그런 부위를 이제 지방 조직이라든가 이런 다른 조직들이 밀어내서 다시 그 부위를 채우게 되면 재발을 할 수 있는 그런. 근데 아까 원장님 이야기했죠. 원장님도 약주 한 잔 하고 난 뒤에 나도 코 곤다 이야기했거든요. 네, 맞아요. 근데 이게 알코올하고 코골에 약간 이게 술을 많이 먹으면 좀 코를 많이 고는 맞습니다. 느낌이 있었거든요. 네. 그게 왜 그래요? 그 알코올은 이제 체내에서 분해가 되면서 점막을 늘어뜨리는 영향을 미치거든요. 그래서 술 먹으면 비강과 특히 비강에 영향을 좀 많이 줍니다. 비강과 구강 쪽을 좁혀이기 때문에 이제 코골이나 무호흡이 1.5배 정도 증가하게 되겠고. 그 비강 여기가 어디인 거예요? 비강은 말 그대로 이제 코 쪽이라서 여기가 비강이고요. 네. 구강은 이제 이쪽이 구강이 되겠는데 이제 이 부분들을 하나의 트랙으로 보는데 어느 부위가 막혀도 물론 무호흡증이 나타날 수 있지만 제가 타겟하는 부위는 항상 여기죠. 그래서 그러니까 우리 몸이 숨도 쉬고 밥도 먹고 말도 하려면 여기가 다 좀 잘 돌아가야 되는 거네요. 그렇죠, 맞습니다. 근데 이제 여기 부분이 막히니까 술 먹으면 더 막히죠. 그러니까 그런 불편감을 느낄 수가 있고. 그럼 수술을 하실 때 여기를 이제 넓히는 그런 수술을 하시는 건가요? 그렇죠. 필요 없는 부위는 조금 저희가 도려내고 그리고 필요한 부위는 이제 최대한 살리면서
이제 붙여주는 그런 수술을 많이 하게 되겠습니다. 네. 네. 이 수술 이름들이 보니까 좀 어렵습니다. 설근부 축소술도 있고요. 뭐 이설근 전진술도 있고요. 네. 무슨 그 군사 병법에 나오는 것 같아요. 전진 축소. 네. 이게 좀 침습적인 수술법이라는 말씀인데요. 이게 네. 어떤 수술인가요? 이제 이 모형을 보시게 되면 저희가 비강 수술이나 이런 편도 수술은 이제 일반적인 그런 수면 무호흡증 수술이 되겠고요. 여기 보이는 편도 부분, 그리고 목젖 부분, 그리고 입천장을 구성하는 구개 근육, 그리고 이제 부가적으로 구강호흡하고 코가 너무 막히면 비강 수술도 같이 하기도 해요. 그래서 뭐 이런 부분 비염 쪽이라든가, 하는 김에, 네, 네. 쿵농증이라든가 비중격이라든가 아데노이드 같은 것도 하기는 하는데 이제 주가 되는 수술은 이쪽 부위가 되겠습니다. 그리고 이제 보다 심층적인 수술은 여기 보이는 설근부. 이런 분들은 더 심하신 분들. 그렇죠. 네. 이제 기존의 이런 1단계 수술로는 개선의 여지가 조금 적으신 분들이죠. 이런 분들은 이런 목젖이랑 입천장, 코 부분, 편도 부분을 하고 추가로 이런 설근부, 혀뿌리 부분과 이제 이설근 이런 턱을 당겨주는 이런 근육들, 혀를 당겨주는 이런 근육들을 이게 줄여주는 생각보다 대공사네요. 그렇게 생각하실 수 있죠. 공사는 네, 그래서 아니 여기 안에가 다 바뀌는 거잖아요. 네, 네. 이제 그래서 아무래도 질환이 심하신 분들은 네. 이제 양압기만으로 힘들다 내지는 이제 수술적인 치료에 강력한 구조적인 왜곡이 있어서 수술적인 치료를 해야 된다라는 경우는 이러한 수술까지도 고려해 볼 수 있습니다. 그래도 뭐 평생에 3분의 1을 사실 자면서 그러니까요. 보낸다고 네. 하잖아요. 네, 진짜 수면이 진짜 제일 중요할 중요해요. 것 같습니다. 그게 우리 인명구조 할 때 이 기도 확보한다고 그러잖아요. 맞아요. 그런 의미 같은 건가요? 비슷합니다. 이제 인명구조할 때 보면 저희가 턱을 앞으로 당겨서 기도를 확보하는데 주무시는 분들 중에서 턱을 당기면 이제 숨 잘 쉬는 분들 많거든요. 그걸 이제 수술로 해주는 게 좀 전에 말한 이설근 전진술이에요. 네, 정확한 표현이십니다. 네. 혀 땡기고 계십니까, 네. 선생님? 아니 혀를 작게 하는 수술이 가능해요? 혀를 작게 하는 네, 수술. 이게 당겨지는. 그럼 수술. 혀 원래 짧은 분들은 그 코 잘 안 바람이나 볼수 이런 것 있는데 좀 공간이 넓어지니까. 발음에 큰 영향을 주진 않습니다. 네. 그러면 혀를 갖다가 잡아당기면 어디다가 잡아당기면 저 안에다가 잡아당기 기부부나 어쩌노? 혀는 이제 저희가 흔히 내밀었을 때 바로 보이는 부분과 안쪽에 보이지 않는 그 뿌리 부분이 있어요. 네. 그래서 가동성 부분 말고 설근부라 해서 혀에 이제 그런 뿌리 부분이 있는데 그런 설근부를 줄여주는 수술이에요. 네. 그래서 발음에는 네, 큰 발음에는 차이가 큰 영향이 없으시네요. 있어요. 네, 네. 오, 신기합니다. 그렇죠. 네, 코골이의 이런 다양한 수술 방법까지 소개를 해드렸는데요. 이제는 코골이에 도움이 되는 식재료를 소개해드리는 시간입니다. 그 식재료 이용해서 또 맛있는 건강밥상도 준비되어 있거든요. 우리 한식명인 박경래 선생님의 건강밥상 지금 만나봅니다. 안녕하세요. 여러분의 건강 밥상을 책임지고 만나게 하는 이쁜 언니, 이쁜 누나 박경래입니다. 근데 내가 모양은 할매다 혼자 어쩌고 그래도 이쁜 언니라고 불러도 아유, 그럼요. 맞죠. 진짜 잘하시네요. 말 보라 맞겠죠. 죽었는가 안 죽었는가 하면은 요거 일로 봐라 일로 여러분 이게 뭔지를 알겠지? 오늘 그에 좋은 음식을 한번 만들어 볼게요. 오늘은 뭐를 하나 하면 어머, 뭐예요? 월남쌈 같은 건가? 아, 구절판이네요. 오, 근데 색깔이 좀 특이합니다. 세상 비빔밥이다. 그렇죠? 강한 가루는 어디에 좋은가 하면 잠깐만 있어 보이소. 또 왜? 강한 가루는 그루크민이라는 성분이 포함되어 있어서 이제 항산화 작용을 하고 염증을 없애준다네. 카레. 그죠? 카레에 들어가는 게 강화. 라고 생각하기 노란 색깔. 모양이더라고요. 그래, 강화. 그죠? 그래서 이거 향도 나고 맛이 더 좋고로 해갖고 요 카레 가루를 한번 넣어볼게. 자, 가루를 좀 넣고 여기다 이제 내가 이게 뭐가 안 얽힌다 싶습니다. 여기다가 또 밀가루를 좀 넣어볼게.
밀가루 어디 갖다 놓은 놈이야. 미쳤다. 얘 또 밀가루를 어디 갖다 놓은 아까 이봐라. 아, 니도 준비를 안 눈이 안 해놓고요. 되잖아. 아니 준비해놓고 한테 앞에 있었네요. 좀 잘 봐라. 자, 요 여기 밀가루를 다른 좀 사람은 야단치고 넣어볼게. 있어요. 또 소금을 조금 넣어볼게. 카레 부침개 같이 되겠는데요? 요리 전병처럼 끄고 저런데 어떻게 간이 맞춰질까, 그죠? 요리가 한번 구워볼게요. 불도 세면 안 되고 이 식용유를 많이 우리는 부으면 간 딱 이게 짜고. 덜 때 일 나쁘 갖고 잘 안 굽힙니다. 다 그런 거 알잖아. 어디서 다 그런 거 안다. 잘 된다 봐라. 이제 이거 만들면서 저 구줄판 아시지? 네. 내가 이제 구줄판인데 내 피서도 가고 이제 이래야 되는데 오이, 파프리카. 와, 근데 색깔이 요거는 예쁘겠어요. 파프리카. 어이? 저거는 뭐고? 우리가 내가 이거에 이제 찍어 먹을 이제 소스를 한번 만들어 볼게. 이렇게 고추를 심어놨더만 막 고추가 초롱초롱 열리고 아, 농사 지으신 거예요? 올리고다. 노루가 나가 다 빠먹다. 노루한테 양보하셨네요. 자, 요거는 요 이제 식초를 좀 넣을게. 쳐다봐도 맛있겠다. 3개 넣어볼까? 네, 지금 넣고 지고 이신 때깔도 좋다 안 하나? 침도네요. 와, 오늘은 와, 이거 엄정만 이렇게 붙이니까 금방 완성됐네요. 칼질하고 구절판입니다. 이제 오늘 음식은 완성을 했고요. 이제 벌써 야채로 해갖고 강황으로 구워갖고 이제 그걸 했고 또 이제 밤에 하는 거 없이 편안하게 그 잠을 안 자봅시다. 밤에 딱 누구 하면 아침까지 옆에 사람 때문에 불편함 없이 하는 것보다 아침부터 살아봅시다. 아침에 일어나서 상쾌한 하루 시작합시다. 화이팅! 감사합니다. 아이고. 이게 노란색이 뭔가 했더니 강황이었습니다. 강황. 강황하면은 우리 카레만 생각을 했는데 그죠. 강황으로 이게 또 구절판이 됐습니다. 강황, 선생님, 근데 강황이 코골이에 어떻게 도움이 되나요? 강황 같은 경우는 이제 쿠르쿠민이라는 성분을 가지고 있고 이런 쿠르쿠민은 항산화 작용, 또 이제 뭐 항노화 작용, 염증을 완화시켜주는 그런 작용들을 하기 때문에 이제 호흡기를 조금 더 깨끗하게 만들어주는 역할을 해서 기도의 점막들을 조금 더 청결하게 해주는 역할 정도를 할 수 있겠습니다. 그래서 네. 이제 코골이나 무호흡증에 간접적으로 도움이 될 수 있는 그런 음식이 되겠습니다. 그렇구나. 이걸 인도 사람들은 꼭 좋다고 할 수는 꽉 있겠다. 먹었네. 카레 많이 먹으니까 궁금하네요. 강황하면 우리가 흔히 그 카레로 즐겨 먹었었는데 오늘은요 이렇게 강황 구절판이 나왔습니다. 근데 이 생양파로 소스도 안에 들어가 있잖아요. 양파도 이게 호흡기에 참 좋다고 하잖아요. 왠지 코골이에 좀 도움이 될 것 같은데요. 우리 코골이로 생체 실험하느라 고통받으신 분들 얼른 좀 드셔보시죠. 네. 자, 까보. 야. 네, 우리 원장님도 드셔보시죠. 네. 와, 그냥 한 입에 그냥. 저는 이거 이 소스 맛도 좀 궁금하더라고요. 달콤한데? 야, 근데 이게 식감이 좋네요. 아유, 쫀득쫀득하고. 이거 무엇보다 색깔이 되게 예쁘지 않아요? 단무지 같아요. 야, 이게 그냥 건강한 맛인데요. 다이어트에도 도움 되겠는데요. 막 약간 월남쌈, 그죠? 불편한 게 없고. 네. 나 이제 코 안 골고 그때. 진짜 오늘 드셨으니까 나중에 알려주세요. 야, 이제 애기 코가 이제 코 고는 게 없어질 것 같아. 잘 먹었습니다. 선생님, 진짜 강황가루 맛있어, 가지고 맛있어. 네. 요 구절판 오늘 하셨잖아요. 근데 이외에도 뭐 어떤 요리 하면 좋을까요? 강황가루로는 나는 할 게 참 많다고 생각하는데 무엇이든지 뭐 강황가루 넣어갖고 우리가 뭐 어떻게 생각하고 뭐 수제비끼리도 안 되나 오. 강황 수제 좋다. 밀가루에 가루. 넣어갖고 반죽해가 또 뭐 칼국수 해가 돼도 색깔 진짜 예쁘겠는데? 아이디어가 넘치시대요. 근데 네. 돼지고기
삶을 때, 네. 수육할 때 강한 가루를 한 2숟갈 넣었다. 냄새 싹 잡아본다. 잡내를 강한 가루 잡내 잡아주는 잡고. 야, 이 강한 가루 이게 참 꿀팁이네요. 그죠? 네. 신기하네. 그러게요. 아유, 색깔도 예쁘고 향도 좋은데 우리 또 호흡기에도 도움을 준다고 하니까 강황 조금씩은 여러분 챙겨 드시는 것도 좋겠습니다. 이렇게 코골이에 좋은 음식까지 잘 만나봤는데요. 코골이와 수면 무호흡 걱정 없이 오늘 밤 편안하게 잠들고 싶은 분들을 위한 오늘의 한 줄 처방전 지금 바로 만나보겠습니다. 오늘의 한 줄 처방전입니다. 자자. 요거는 약간 그 사투리로 좀 읽어주셔야 될 것 같아요. 한번. 네. 잠 좀 자자. 참 좀. 이거 약간 좀 이렇게 잠 좀 자자는 네. 사랑하는 사람한테와 좀 이렇게 짜증 사는 사람한테 여기서 두 가지를 그래. 나는 짜증나는 사람한테 할게. 예, 저는 사랑할 사람. 사랑하는 야, 잠 좀 자자. 요게 별 참 둘 다 짜증날 것 같은데. 제가 짜증 있으신 것 같아요. 짜증 여러분 사람스럽게 우리 성경 씨. 우리 성경 씨. 저는 제 스스로 저한테 네. 아무 피곤하니까요. 잠 좀 자자. 아이, 우리한테 그러다. 아이고, 마, 잠 좀 자자, 마. 아, 딸마. 아니 지금 이거 보고 계신 분 아침에 보고 계실 텐데 갑자기 또 잠 좀 자자 하셔가지고 걱정이네요. 잠 좀 자자. 근데 그만큼 또 잠 못 자고 힘든 분들이 많다는 뜻인가요, 원장님? 사실 제가 이 한 줄 처방전을 낸 게 이제 교수님이랑 박경래 선생님께서 말씀하신 그게 아니고 성경 씨가 말씀하신 그 잠 좀 자자. 스스로에게. 네, 그렇죠. 이제 본인이 이제 좋지 않은 수면 습관을 좀 고쳐서 제대로 된 잠을 자자라는 의미고요. 이제 물론 이제 옆에서 얘기하는 그런 짜증 섞인 소리도 이제 좀 덜 들어야 되겠지만 이제 본인의 그런 패턴을 좀 바꿔서 제대로 된 수면을 취해야 이제 좋은 삶을 살 수 있으니까요. 아무래도 이런 수면 무호흡 질환이 이제 꽤 흔하고 이제 상당히 주위에서 접할 수 있는 누구나 갖고 있을 수 있는 그런 질환이잖아요. 근데 그거에 비해서 사실 우리나라 사람들은 경각심이 좀 덜해요. 해외에서 이제 생활하시는 분들에 비해서 훨씬 안전하다고 생각하시거든요. 이제 그런 생각을 조금 바꾸고 이제 코골이 자체가 내 몸에서 이제 보내는 적신호거든요. 그런 적신호를 간과하지 말고 이제 이런 코골이 수면 무호흡증을 제대로 인식해서 극복해 나갈 수 있는 삶을 살기를 권유드립니다. 말도 잘한다. 네. 진짜 왜 잠이 보약이잖아. 맞아, 잠이 진짜 보약입니다. 잠만 잘 자더라도 맞아, 내가 볼 맞아. 때는 건강 100세는 그냥 갈 것 같아요. 네, 진짜 아침에 잠만 잘 자고 일어나도 네. 개운하고 세상이 아름다워 보이면서 네. 밥도 맛있고 기분도 좋고 일도 잘 되고 잠잘 그런 자는 사람 거잖아요. 보면은 너무 부러워요. 전 자도 이제 자고 오늘 요거 드셨으니까 푹 주무세요. 근데 하나 코 더 드시고 계세요. 네, 코안 이따가. 골겠습니다. 네, 알겠습니다.